హాయ్ ఫ్రెండ్స్, ఈరోజు టాపిక్ ఏంటో చూద్దాం. కొత్తగా నేర్చుకునేవారు బోట్ నెక్ బ్లౌజ్ ఈజీగా ఇంట్లోనే స్టిచ్చింగ్ ఏ విధంగా చేయాలో చూడండి. మెయిన్ బ్లౌజ్ వేసుకోండి, ఆ పైన లైనింగ్ వేసుకొని ఫస్ట్ స్టిచ్చింగ్ చేసిన తర్వాత టర్న్ చేసుకోవాలి. ఫస్ట్ ఇలా చుట్టూ కుట్టుకున్న తర్వాత టర్న్ చేసుకోండి బ్లౌజ్ పీస్ అనేది. ఎగ్జాక్ట్లీ లైనింగ్ ప్రకారమే ఉండాలండి బ్లౌజ్ పీస్. ఎక్స్ట్రా ఉన్నదంతా కట్ చేసుకోండి. ఇప్పుడు స్టిచ్ చేసుకున్నాం కదండి బ్యాక్ సైడ్, ఈ పీసెస్ని రివర్స్ తిప్పుకోవాలి. చిన్న సిజర్తో చిన్న చిన్న కట్టింగ్స్ పెట్టండి స్టిచ్చింగ్ వరకు. ఈ విధంగా కట్టింగ్స్ పెట్టడం వల్ల నీట్గా టర్న్ అవుతుంది క్లాత్. ఇప్పుడు చుట్టూ ఒక కుట్టు వేసుకోండి. ఇప్పుడు బ్లౌజ్ పీస్ అండ్ లైనింగ్ రెండు జాయింట్ చేయడం కోసం చుట్టూ ఒక స్టిచ్చింగ్ వేసుకోండి. ఇప్పుడు ఎక్స్ట్రా ఉన్న బ్లౌజ్ పీస్ మొత్తం కట్ చేసుకోండి. కరెక్ట్గా బ్లౌజ్ పీస్ లైనింగ్ అంతా మాత్రమే ఉండాలి. ఇప్పుడు ఒక లైస్ వేసుకోండి చుట్టూ. ఇలా బటన్ పెట్టానండి. నచ్చిన వాళ్ళు థ్రెడ్స్ కూడా పెట్టుకోవచ్చు. ఇలా స్టిచ్చింగ్ చేసుకొని పెట్టేసుకోండి. ఇలా సెకండ్ లైన్ కూడా లైస్ వేసుకోండి. ఇప్పుడు బ్యాక్ సైడ్ ఫిల్ట్ వేసుకోవడం కోసం షోల్డర్ ఎగ్జాక్ట్లీ ఫోల్డ్ చేసుకొని 2.5 ఇంచెస్ వరకు నడుము దగ్గర ఫిల్ట్ వేసుకోండి. ఇలా బ్యాక్ సైడ్ 2 వేసుకోవాలండి ఫిల్టులు. ఇప్పుడు షేప్ బెల్ట్ వేసుకోవడానికి ఇలా 1 ఇంచ్ వెడల్పు తోటి ఒక పీస్ తీసుకోండి. లెంత్ వచ్చేసి బ్లౌజ్ పీస్ బ్యాక్ సైడ్ అంతా లెంత్ తీసుకోవాలండి. ఇప్పుడు ఈ బెల్ట్ అనేది 1 సైడ్ ఫోల్డ్ చేసుకొని చిన్నగా స్టిచ్చింగ్ చేసుకోండి. ఇప్పుడు ఈ స్టిచ్చింగ్ చెయ్యని వైపు ఉంటుంది కదండి, దాన్ని ఈ బ్లౌజ్ పీస్ పై సైడే పెట్టి చివరి వైపు స్టిచ్చింగ్ చేసుకోవాలి. మళ్ళీ ఫోల్డ్ చేయాలి కదండి కనిపించకుండా. ఇది ఎగ్జాక్ట్లీ ఫోల్డ్ అవ్వడానికి కొంచెం ఇలా సైడ్కి తిప్పి స్టిచ్చింగ్ చేసుకోండి కుట్టు పైన. ఇప్పుడు ఈ విధంగా లోపల సైడ్ ఫోల్డ్ చేసుకొని ఒక లాంగ్ స్టిచ్చింగ్ వేసేయండి. ఓకే అండి, బ్యాక్ అయిపోయింది. ఓకే అండి, ఇప్పుడు ఫ్రంట్ పార్ట్స్ తీసుకుందాం. ఫ్రంట్ పార్ట్స్ స్టిచ్చింగ్ చేసేటప్పుడు చాలా జాగ్రత్తగా చూసుకోండి, ఎందుకంటే ఆర్మ్ హోల్డ్ను కాలర్ ఒకలానే ఉంటాయి కదా, కొంచెం కన్ఫ్యూజ్ అవుతుంది. బ్యాక్ పార్ట్ లాగానే ఇలా స్టిచ్ చేసుకొని టర్న్ చేసుకోవాలి. ఓకే అండి, ఇలా స్టిచ్ వేసుకున్న తర్వాత చిన్న సిజర్తో ఇలా చిన్న చిన్న కటింగ్స్ పెట్టుకుంటే ఈజీగా ఫోల్డింగ్ అవుతుంది. ఓకే అండి, ఇప్పుడు టర్న్ చేసుకోండి. ఇలా ఒక స్టిచ్ వేసుకోండి పైన, ఇలా వేసుకోండి. ఈ విధంగా చుట్టూ స్టిచ్చింగ్ చేసేసుకోండి. ఇప్పుడు ఎక్స్ట్రా క్లాత్ మొత్తం స్టిచ్చింగ్ అయ్యాక ఇలా కట్ చేసుకోండి. ఇప్పుడు ఉక్స్ పట్టి సైడ్ మెయిన్ ఫిల్ట్ వేసుకుందామండి. చూడండి ఎంత గ్యాప్ తోటి మెయిన్ ఫిల్ట్ ఉందో అక్కడే ట్రిక్ చేసుకోండి.
మెయిన్ ఫిల్ట్ ఎంత పొడుగు ఉంటుందో అంత పొడుగు ఇలా చూసుకొని ట్రిక్ పెట్టుకోండి. 1 ఇంచ్ ఉంది చూడండి. ఈ విధంగా ఫోల్డ్ చేసుకొని 1 ఇంచ్ వరకు ట్రిక్ పెట్టుకోండి. ఎగ్జాక్ట్ పిరమిడ్ షేప్లో స్టిచ్చింగ్ చేసేసుకోండి. చూడండి ఈ విధంగా కొలుచుకొని స్టిచ్చింగ్ చేసేసుకోండి. ఓకే అండి. ఇలా అయిపోయాక ఇప్పుడు ఆర్మ్ హోల్ సైడ్ ఒక ఫిల్ట్ వేసుకోవాలి, ఫ్రంట్ సైడ్ ఒకటి. ఓకే అండి. ఈ విధంగా ఫిల్ట్ దగ్గర పట్టుకొని ఆర్మ్ హోల్ సైడ్ ఒక ఫిల్ట్ వేసుకోండి, చిన్న ఫిల్ట్. ఇప్పుడు ఫ్రంట్ సైడ్ కూడా ఒక చిన్న ఫిల్ట్ వేసుకోండి. చూడండి ఫ్రెండ్స్, ఈ 2 ఫిల్టులు అనేది మెయిన్ ఫిల్ట్ని చూస్తున్నట్టుగా ఉండాలి. చూడండి మెయిన్ ఫిల్ట్ ఉంటుంది కదండి, ఇది కొంచెం లోపలికి ఇలా ఫోల్డ్ చేసుకొని చివరిన ఒక చిన్న స్టిచ్చింగ్ వేసుకోండి. ఓకే అండి. ఇప్పుడు మెజర్మెంట్ బ్లౌజ్ తోటి షేప్ బెల్ట్లు అనేటివి మెజర్ చేసుకుందాం. ఇవి 2 ఉంటాయి. ఈ విధంగా ఎక్స్ట్రానే మార్కింగ్ పెట్టేసుకోండి. ఇలా చూడండి, ఎక్స్ట్రానే మార్కింగ్ పెట్టుకొని కట్ చేసుకోండి. తర్వాత మిషన్ మీద అడ్జస్ట్మెంట్ చేసుకోవచ్చు స్టిచ్చింగ్ అయ్యాక. ఇందులో ఒక క్లాత్ అనేది 2 లేయర్స్గా వేసుకోండి, ఎందుకంటే చూడండి ఇలా స్టిఫ్గా ఉండడం కోసం. చూడండి ఈ చివరిలో స్టిచ్చింగ్ చేసేసుకోండి. షేప్ బెల్ట్ అనేవి మెజర్మెంట్ బ్లౌజ్కి ఉన్నటువంటి షేప్ బెల్ట్ల సైజ్ ప్రకారమే కట్ చేసుకొని ఇప్పుడు మెయిన్ బ్లౌజ్కి స్టిచ్చింగ్ చేసుకోవాలండి. జాయింట్ చేసుకోండి. ఓకే అండి. ఇప్పుడు కాజాపట్టి కోసం ఈ విధంగా క్లాత్ తీసుకొని బ్యాక్ సైడ్ ఫోల్డ్ చేసుకొని కింది నుంచి స్టార్ట్ చేయండి స్టిచ్చింగ్. చూడండి ఇప్పుడు ఈ క్లాత్ అనేది డబల్ ఫోల్డింగ్ చేసుకొని చివరన స్టిచ్చింగ్ చేసుకోండి. చూడండి ఇప్పుడు ఈ మధ్యలో కూడా ఒక స్టిచ్చింగ్ వేసుకోండి. ఈ విధంగా వేసుకోండి. కాజాపట్టి ఎండ్లో స్టార్ట్ చేసాం కదండి, ఇది ఉక్స్ పట్టి పైన స్టార్ట్ చేసుకోవాలి. చూడండి ఈ క్లాత్ ఎగ్జాక్ట్లీ ఫోల్డ్ అవ్వడానికి టర్న్ చేసుకొని ఒక స్టిచ్చింగ్ వేసుకోండి. చూడండి ఈ విధంగా ఫోల్డ్ చేసుకొని స్టిచ్చింగ్ చేసుకోవాలి. ఇలా ఫ్రంట్ సైడ్ కూడా లైస్ వేసుకోండి. ఓకే అండి. ఇప్పుడు మనం షోల్డర్స్ని జాయింట్ చేద్దాం. జాగ్రత్తగా చూసుకొని వేసుకొని స్టిచ్చింగ్ చేసేసుకోండి. 2 జాయింట్ చేయండి. ఓకే అండి. ఇప్పుడు మనం హ్యాండ్స్ స్టిచ్చింగ్ చేసుకుందాం. ఈ హ్యాండ్ పైన లైనింగ్ వేసి చివరన ఒక స్టిచ్చింగ్ చేసి టర్న్ చేయండి. ఓకే అండి. ఇప్పుడు ఎగ్జాక్ట్లీ ఫోల్డ్ అవ్వడానికి ఇక్కడ చివరన స్టిచ్చింగ్ చేసుకోండి. ఓకే అండి. ఈ విధంగా స్టిచ్చింగ్ చేసుకున్నాక ఇలా మలుచుకొని పైన ఒక కుట్టు వేసుకోండి. ఓకే అండి. ఇప్పుడు చుట్టూ కుట్టుకొని కట్ చేసుకోండి ఎక్స్ట్రా. ఇప్పుడు మనం ఇలా ఒకదానిపైన ఒకటి ఆపోజిట్ సైడ్ వేసుకోవాలి. ఇప్పుడు ఫ్రంట్ సైడ్ అందుకే ఇలా వేసుకున్నాను. ఓకే అండి. ఇలా 1/2 ఇంచ్తో కొంచెం లోత్ అనేది కట్ చేసుకోండి. ఇలా ఫ్రంట్ సైడ్ మాత్రమే కట్ చేసుకోవాలి. ఓకే అండి. ఇప్పుడు షోల్డర్ సెంటర్ పాయింట్ దగ్గర హ్యాండ్ సెంటర్ పాయింట్ పెట్టుకొని మధ్యలో స్టిచ్చింగ్ స్టార్ట్ చేయాలి. అలా అయితేనే కరెక్ట్గా వస్తుంది. బ్యాక్ ఫ్రంట్ ఒక స్టిచ్చింగ్ అయ్యాక మళ్ళీ టోటల్గా ఒకసారి వేసుకోండి. అనదర్ హ్యాండ్ కూడా ఇలా సెంటర్లో పెట్టుకొని స్టిచ్చింగ్ చేసేసుకోండి.
చూడండి, ఇప్పుడు కొలత కోసం బ్యాక్ సైడ్ ఎగ్జాక్ట్లీ ఫోల్డ్ చేసుకొని మిడిల్కి, బ్లౌజ్ కూడా అదే విధంగా ఫోల్డ్ చేసుకొని స్టిచ్చింగ్ ఎక్కడెక్కడ ఉన్నాయో అక్కడక్కడ మార్కర్తో మార్క్ చేసుకోండి. ఇదే విధంగా ఫ్రంట్ సైడ్ కూడా మార్కర్తో మార్క్ పెట్టుకొని స్టిచ్చింగ్ చేసుకోండి. హ్యాండ్స్ కూడా ఇదే విధంగా మనం మార్క్ చేసుకోవాలి. ఓకే అండి, ఆర్మ్ హోల్ కూడా కొలత తీసుకోవాలండి. ఎగ్జాక్ట్లీ మనకి రావాలి కదా, మార్క్ పెట్టుకొని స్టిచ్చింగ్ చేసుకోండి. 2 సైడ్స్ స్టిచ్చింగ్ వేసుకోవాలి. ఇలా 2 or 3 స్టిచ్చింగ్స్ వేసుకుంటే బాగుంటుందండి. రెడీ అండి బ్లౌజ్. ఓకే అండి, బ్లౌజ్ రెడీ అయిపోయింది. థ్యాంక్ యూ ఫర్ వాచింగ్.